경찰공무원법에 규정되어 있는 소방공무원에 관한 사항을 분리 독립심과 동시에 이를 지방소방공무원과 통합을 합니다. 관을 소방공무원법으로 제정하려는 것입니다. 사무로 이원화되어 있는 소방사무를 강력지방자치단체 사무로 일원화하는 등 소방공무원의 질병 보상에 대한 체계적이고 효과적인 진료체계를 마련을 하여 경찰병원 등의 소방전문치료센터를 지정 운영할 수 있도록 하고 소방전문치료센터 운영 비용은 국가 또는 지방자치단체가 부담하도록 하는 것 등입니다. 화재 진압, 구조, 구급 업무 그리고 이와 관련된 업무 수행 중에 사망하거나 또는 상의를 입고 퇴직한 소방공무원까지 국가 유공자 등 여우 및 지원에 관한 법률상의 순직 공경 및 공상 공경으로서의 혜택을 받을 수 있도록 그 범위를 확대하였습니다. 운영에 관한 법률 일부 개정 법률안은 소방공무원의 현충원 안장 자격을 소방활동 외에 소방지원 활동 중 순직하거나 사망한 경우를 포함하도록 확대하는 내용으로
안전한 환경에서 합당한 대우를 받을 수 있도록 그렇게 국민의 안전을 지킬 수 있도록 소방관 국가직전화를 염원하는 국민의 성원을 담아 압도적인 찬성으로 의결해 주시길 바랍니다. 채석 197인 중 찬성 191인 반대 2인 기권 4인으로서 소방공무원법 전부 개정 법률안 대안은 가결되었음을 선포합니다.